기침이 시작되면 가장 먼저 찾게 되는 게 집에 있는 상비약이에요. 특히 성인의 감기 기침이라면 덱스트로메토판이 포함된 약이 도움이 될 수 있어요. 한 연구에 따르면 30mg을 단일 복용했을 때 3시간 안에 기침 빈도, 강도, 불편감이 모두 통계적으로 유의 있게 줄어들었습니다. 이런 연구는요, 여러 임상시험을 종합해 확인한 결과라서 신뢰도가 높다고 할 수 있어요. 아이들의 경우는 조금 다릅니다. 과거에는 대부분의 연구에서 덱스트로메토판이 효과가 없다라고 나왔었어요. 하지만 최근 2023년 연구에선 6세에서 11세 아이들에게 하루 동안 총 기침 횟수가 21% 줄었고요. 낮 시간대의 기침도 25.5% 감소한 결과가 나왔습니다. 다만 이 효과는요, 밤 시간대 기침이나 수면의 질에는 영향을 주지 못했어요. 그래서 어린이용 상비용으로는 상황에 따라 평가가 좀 필요합니다. 성인을 위한 다른 기침약들과 비교를 해보면요, 덱스트로메토판이 가장 효과가 뚜렷합니다. 덱스트로메토판 외에 구아이에페네신이나 항히스타민제 또는 복합 감기약은요, 대부분 감기 기침에 별다른 개선을 보이지 않았고요. 꿀도 성인에게는 덱스트로메토판보다 낫다는 증거가 없습니다. 특히 아무 약도 먹지 않은 사람보다 기침 강도가 확실히 줄어든 것이 확인된 건 덱스트로메토판이 유일하다는 점이 눈에 띕니다. 그렇다고 해서 이 약이 만능은 아닙니다. 기관지염이나 만성 기침처럼 원인이 감기 외적인 경우에는 효과가 없다라는 연구가 있어요. 예를 들어서 2023년 연구에서는요, 성인 기관지염 환자에게 덱스트로메토판, 꿀, 그 외에 또 흡입제를 줘봤는데요, 어느 것도 일반 기존의 치료보다 더 효과적이지 않았습니다. 흡연자 기침의 경우에도 보면 실제 객관적인 데이터는 기침이 조금 줄어든 걸로 나오긴 하는데요, 이 환자분들이 기침이 줄였다라고 느끼지 못했어요. 결국 집에 기침약을 준비할 때요, 성인 감기 기침에는 덱스트로메토판이 통계적으로 효과가 가장 뚜렷한 성분인 건 사실입니다. 하루 30mg 복용으로 짧은 시간 내에 약 20% 이상 기침을 줄일 수 있다는 점에서 상비약으로 나쁘지 않은 옵션입니다. 다만 아이들에게는 제한적이고요, 기관지염이나 만성 기침에는 큰 기대를 하기 어렵다는 그런 제한이 있기는 합니다.